హాయ్ అండి అందరికీ. ఈరోజు పొద్దున్న లేచి బయటకు వచ్చేసరికి మా జామ చెట్టుని అయితే రామచిలుకలు చూసారా, జామ పండు కొంచెం మొగ్గింది తినేస్తుంది అనమాట. డైలీగా తినేస్తున్నాయి. ఎప్పుడు కెమెరాలో క్యాప్చర్ చేద్దామన్నా దొరకట్లేదు. ఇవి ఈరోజు దొరికాయి అనమాట. సో చూసారా, రెండు ఎంత చక్కగా తింటున్నాయో. మా అత్తయ్య మామయ్య వాటి వైపే చూస్తున్నారు. ఇంకా నేను వీడియో తీస్తున్నానని తెలిసిందేమో ఆ చిలక ఎగిరిపోయింది. సరే దీంతో అయినా సెల్ఫీ వీడియో తీద్దామని క్యామ్ తిప్పేలోపు చూడండి అది కూడా పారిపోతుంది. క్యామ్ తిప్పాను, అది కూడా పారిపోయింది. సో కానీ చూడడానికి అయితే చాలా బాగుంది. వీడియో నచ్చితే లైక్ చేయండి. బాయ్.